안 남았어요. 또 온 게 엊그제 같은데 벌써 레슈 콘서트도 하고 이제 특전에 어제 첫날 하고 이제 오늘 두 번째 날 이제 오늘이 이제 마지막이에요 오사카에. 네. 그래서 레슈. 뭐 웃겨요? 뭐 웃겨요 자꾸? 알레르기. 예. 아 호재가 요새 그거. 호재가 V에 잘한가 봅니다. V에 발레르가 있나봐요. V에 발레르기요? 무슨 소리예요? 네, 그래서 저희는 이제 오사카 일정 잘 마무리하고 네, 도쿄로 이제 갑니다. 들어가서 이제 특전에 이틀이 있고 네. 그다음에 이제 마지막 네. 날에 공연이 있습니다. 아. 그래서 또 저희가 열심히 하고 이제 또 멋지게 마무리하고 돌아갈 테니까 여러분 기대 많이 해주시고 또 보러 와주시는 분들은 네 그 사실 사이에 틈이 많이 없어요. 1부, 2부 이틀 두 번 다 오시는 분들은 그래서 밥을 많이 드시고 오셔야 됩니다. 그죠. 밥을 많이. 네 간식을 싸우셔도 되고. 근데 너무 많이 먹어도 안 되는 게 식곤증이 올 수도 있어요. 아 그래. 저희 콘서트보다 잘 수가 있나요? 아니요, 기다리다가. 기다리다가. 네, 너무. 그렇죠. 그러니까 네 먹을 거나 이런 거 많이 챙겨 오시고. 맞아요. 자 이제 또 추석이니까 이제 또 봐주시는 분들이 많은데 우리가 이제 이제 끝내야 돼요. 그래서 빠빠 인사 해야 돼요. 그렇기 때문에 보셨겠죠? 자 그럼 이제 저기 항상 맛있는 거 많이 드시고 행복하세요. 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 자 호정이 오늘 괜찮아? 네네 행복한 추석 보내시고 네 저희도 잘 무사히 잘 콘서트 마치고 잘 돌아가겠습니다. 여러분 추석 잘 보내시고 환절기 알레르기 조심하세요. V에 발레르. 자 기중. 네 여러분. 네. 네. 네, 추석 연휴 동안 가족분들과 정말 즐거운 시간 보내줬으면 좋겠고요. 또 어쨌든 쉴 수 있는 시간이 조금은 생긴 거니까 좀 많이 푹 쉬시고 이제 다가올 것들에 대해서 미리 준비하는 그런 기간을 좀 가지셨으면 좋겠습니다. 네. 응원하겠습니다. 다이어트 됐을까? 진짜 이렇게 말하는 거 처음이에요. 네 여러분 추석입니다. 그냥 많이 드세요. 뭐 살 신경 쓰지 말고 많이 드세요. 많이 드시고 나중에 연휴 끝나서 이거 먹을 거 저거 먹을 거 하는 거보다 그냥 지금 드세요. 네 드십시오. 지금입니다. Right now. 포크를 들고 네 빨리 뭐야, 찍어서 그거, 드세요. 그거. 입에 넣으세요. 그거 지금 그거 네 지금 그거 지금 이거 보고 있으면서 빨리 드세요. 빨리 그거 빨리. 그거 드세요. 네 많이 드시고 배탈만 나지 않으시고